పేరు డాక్టర్ ఉడుగుల సమైక్య హరీష్. ఆర్టీవీ ఆంధ్ర తెలంగాణ వార్తా విశేషాలు. పండుగ సందర్భంగా సంక్రాంతి సందర్భంగా తెలుగు రాష్ట్రాల ప్రజలందరికీ అభినందనలు తెలియజేస్తూ ప్రధాని నరేంద్ర మోదీ గారికి ఇంత గొప్ప అవకాశాన్ని రెండు తెలుగు రాష్ట్రాల ప్రజలకు ఇచ్చినందుకు వారికి మరీ వారికి అభినందనలు ధన్యవాదాలు తెలియజేస్తూ జై హింద్, జై భారత్, జై వందే భారత్. భారత్ మాతా కీ జై. భారత్ మాతా కీ జై. అంతే ఆనందంగా ఇవాళ ఆంధ్రప్రదేశ్ ప్రజలు సంక్రాంతి పండుగను జరుపుకుంటూ వస్తున్నారు. జలయజ్ఞం, జలకళ లాంటి ప్రాజెక్టుతో, పథకాలతో ఇవాళ ఆంధ్రవని నీటితో పొంగి పొర్లుతోంది. పొలాలన్నీ నిండు గర్భిణిలాగా పంటలతో మోస్తూ ఇవాళ ఆ పంటంతా ఇంటికి తీసుకొచ్చుకొని, అలాగే వ్యవసాయానికి సాయపడ్డటువంటి పశు సంపదతోటి, పంటతోటి ఆనందంగా ఇవాళ రైతులు ఉన్నారంటే ముమ్మాటికి అదంతా కూడా మన ముఖ్యమంత్రి వర్యులు వైఎస్ జగన్మోహన్ రెడ్డి గారి చల్లని చూపు వల్లే అని ఎటువంటి సందేహం లేకుండా మనం చెప్పొచ్చు. అటువంటి జగన్మోహన్ రెడ్డి గారు. నమస్కారం. తెలంగాణ రాష్ట్ర ప్రజలందరికీ కూడా సంక్రాంతి శుభాకాంక్షలు తెలియజేస్తా ఉన్నాం. గౌరవ ముఖ్యమంత్రి గారు విద్యాశాఖలో పనిచేస్తున్న టీచర్స్ అందరికీ కూడా శుభవార్త తెలియజేశారు. విద్యాశాఖ తరఫున గౌరవ ముఖ్యమంత్రి గారు ప్రత్యేకంగా ధన్యవాదాలు. చాలా రోజులు ఎదురు చూస్తున్న ప్రమోషన్స్, ట్రాన్స్ఫర్స్ సంబంధించి ఒక షెడ్యూల్ రిలీజ్ చేయమని గౌరవ ముఖ్యమంత్రి గారి ఆదేశంతో ఈరోజు కొంత ఎక్సర్సైజ్ చేయడం జరిగింది. ముందు గతంలో ఏ విధంగా అయితే చేశామో వెబ్ కౌన్సిలింగ్ దాని ద్వారానే చేయడం జరుగుతుంది. మొదటగా హెచ్ఎంస్కి ట్రాన్స్ఫర్స్ ఇచ్చిన తర్వాత మళ్ళీ ప్రమోషన్స్, ఇవి అంచెల వారీగా ఒక్కొక్కటి ప్రమోషన్స్ ఇవ్వడానికి ఇప్పుడు డిసైడ్ చేయడం జరిగింది. 9,266 పోస్టులకు సంబంధించిన ప్రమోషన్స్
వీలైనంత తొందరలో షెడ్యూల్ రిలీజ్ చేయమని గౌరవ ముఖ్యమంత్రి గారు చెప్పారు. తొందరలో వాటిని షార్ట్ పీరియడ్లోనే క్లియర్ చేయడం, అనౌన్స్ చేయడం జరుగుతుంది. కానీ ఇప్పుడు ప్రమోషన్స్, ట్రాన్స్ఫర్స్ ఇచ్చినా కూడా పిల్లలకు సంబంధించి వాళ్ళ ఎడ్యుకేషన్ సంబంధించి డిస్టర్బెన్స్ కావద్దు కాబట్టి ఎఫెక్ట్ మాత్రం 10th క్లాస్ ఎగ్జామ్స్ అయిపోయిన తర్వాత April 23rd నుండి ఎఫెక్ట్ అయ్యేటట్టు అనేది డిసైడ్ చేయడం జరిగింది. షార్ట్లో ఒక 2-3 డేస్ మీద నోటిఫికేషన్ ఇవ్వడం జరుగుతుంది. పండగ రోజు ఒక దీపిక అందించిన గౌరవ ముఖ్యమంత్రి గారికి ప్రత్యేకంగా ధన్యవాదాలు తెలియజేస్తాం. దీంతోపాటు మోడల్ స్కూల్ సంబంధించి కూడా చాలా రోజులు అడుగుతున్నారు, KGVPకి సంబంధించి. అది కూడా వీటి తర్వాత వాటిని కూడా చేయమని ముఖ్యమంత్రి గారు ఆదేశాలు ఇచ్చారు. ఈ ప్రాసెస్లో ఆర్థిక శాఖకు సంబంధించి గౌరవ మంత్రి గారు హరీష్ రావు గారు, విద్యాశాఖ తరఫు నుండి నేను, మా అధికారులు, సెక్రటరీ అందరూ కూడా కూర్చొని ఎక్సైజ్ చేయడం జరిగింది. అంతా కూడా పారదర్శకంగా చేయాలని, ఎలాంటి అపోహలు లేకుండా అందరూ కూడా సహకరించాలని, వెబ్ ద్వారానే, కౌన్సిలింగ్ ద్వారానే చేయాలని స్పష్టంగా ఆదేశాలు ఇవ్వడం జరిగింది. కాబట్టి అనవసరమైన న్యూసెన్స్ క్రియేట్ చేసుకొని అనవసరమైన అపోహలకు పోయి దాన్ని డిస్టర్బ్ చేయకుండా స్మూత్గా జరిగేటట్టు అన్ని సంఘాల, ఉపాధ్యాయ సంఘాలకు సంబంధించిన వాళ్ళందరూ కూడా సహకరించాలని కోరుతున్నాను. స్థాపన కోసం RTV న్యూస్. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.